자, 그러면 30번 문제 풀어볼게요. 자, 최고차항 계수가 2가 되는 2차 함수 fx가 있어요. 최고차항 계수가 또 1인 2차 함수 gx가 있습니다. 그런데 이 방정식이 0되는 모든 실근의 집합을 a라 했는데 근이 어때? 둘밖에 없어요. 그지? 이걸 의심해 봐야겠지? 그 다음에 fx랑 gx랑 같은 모든 실근의 집합을 b라 했는데 얘도 마찬가지 두 이차함수끼리기 때문에 만나는 근은 둘밖에 없겠지. 그죠? 그런데 그 알파가 어때? 얘가 중근이야. 겹치면 뭔가 의심해 봐야 돼. 그지? 그래서 생각해 보시고요. 자, 이제 이런 상황에 대해서 자, fxk, gxk 해갖고 만나는 근은 몇 개가 돼야 돼? 3개. 이런 상황을 그림으로 나타낼 줄 알아야 이 문제 해결할 수 있습니다. 일단 보니까요. fx가 개수 2이기 때문에 폭이 좁고 gx는 1이기 때문에 폭이 넓잖아. 그런 생각 해봐야겠죠? 그래서 일단 fx 1되는 근을 먼저 나타내 볼게. 얘가 1되는 근을 그림으로 표현하면 뭐 대충 이런 거지. 그죠? y는 1과 만나는 근이 이렇게 있을 거고요. 또 마찬가지 gx도 이렇게 1되는 근이랑 그림이랑 만나는 근이 있을 건데 그지? 자, fx 근은 알파 베타 된다 한다면 얘가 하나 같거나 얘가 돼야 돼. 그지? 그런 거 생각해 보시고 fx랑 gx랑 또 만나는 근이 이건데 그죠? 베타보다 큰 근이잖아. 그런 거 생각해 봐야겠지? 선생님 그림을 좀 크게 그려서 보여드릴게요. 자, 이게 fx야. 그러면 얘랑 y꼴 1과 만나는 근이 있어. 그지? 하나가 예를 들게 알파라 하고요. 또 하나 근을 이렇게 베타를 하겠습니다. 그죠? 그런데 gx는 반드시 둘 중에 하나 뭐야? 근을 가져야 돼. 그래야 이런 상황이 될 수 있겠죠. 그러니까 gx는 여기 근을 가져버리면 그죠? 또 하나 근이 fx랑 만나는 근이 작아져 버려. 베타 더하기 3이기 때문에 베타보다 커야 되거든. 그러니까 당연히 알파란 근을 중근 가져야겠지. 그림을 이렇게 그린다 이거야. 그지? 누가? gx가. 그래서 fx랑 만나는 근이 어디? 여기 있다는 거야. 그지? 또 여기 있다는 거지. 그래서 fx랑 gx랑 만나는 근은 알파가 돼야 되면서 또 하나 근은 베타보다 큰 이런 상황이 되라는 뜻인 거죠. 네. 이렇게 그림을 이해가면서 문제 풀어보시고요. 그 다음에 얘를 또 봐야 되는데 fxk 또는 그죠? 또는이에요. gxk 이게 만나는 근이 몇 개? 3개가 될 수 있는 걸 생각해보면 어떻게 되겠어? 뭐 이렇게 쭉 그려볼까요? 자, 2개, 얘도 2개, 얘 4개네. 3개인 경우는 딱 이때밖에 없어. 그지? 그래서 k라는 값이 바로 요거 얼마? 베타 더하기 3을 대입한 y값이 k라는 거야. 그지? 그래서 이렇게 만나는 근을 나타내 보면 근들을 이런 식으로 나타낼 수가 있어요. 우린 그래서 요 근을 표시한다면 얘를 내가 x1 그럴게. 요 근을 x2라고 하겠습니다. 이차 함수는 뭐 대칭축이 있으니까 그것만 생각한다면 어렵지 않게 해결할 수 있을 것 같아요. 자, 하여튼 자 이렇게 된 상황에서 세 실근의 합이 10이라 했으니까 자, 누구? 이거랑 얘랑 그죠? 요렇게 만나는 근 얘가 되겠지? 그래서 얘도 선생님이 내려볼까요? 자, 쭉 내려서 얼마 여기 베타 더하기 3 그지? 그래서 얘네들 만나는 근의 합이 얼마가 되라고? 12인 걸 이용해서 문제를 풀어주는 거야. 그러면 써볼게. x1 더하기 2 더하기 베타 더하기 3을 더했을 때 10이라는 걸 이용해서 문제를 해결하세요라는 뜻이 되겠지? 자, 그럼 일단 차근차근 해볼 텐데요. 여기 우리가 근의 합을 이용하는 게 뭐야? 바로 대칭축 필요하고 이때는 식도 구해야 되겠지? 그러면 fx식도 알아볼게. fx식은 최고차항계수 1라 했으니까 그죠? 요 알파 베타 지나는 식이기 때문에 우리 근을 이렇게 표시할 수 있죠? 해갖고 플러스 1 이렇게 해서 fx식을 표현할 수 있고요. 마찬가지 gx는 지금 어떤 상황인지 알지? 지금은 gx가 여기 1인 점에서 어때? 이렇게 접하는 그죠? 중근되기 때문에 알파를 중근, 꼭지점 갖는 그죠? 그런 상황이야. 그러니까는 얘는 x 마이너스 이 꼭지점이야, 꼭지점. 알파 콤마 1이죠. 그래서 이런 식으로 나타낼 수 있다는 이거야. 됐지? 자, 우리가 힌트가 뭐냐면 이거야. k 값이잖아. 베타 더하기 3을 대입했을 때 서로 어때? 같아야 되겠죠? 그걸 이용해서 문제 해결해 주는 거예요. 그래서 우리가 써본다면 이거야. 베타 더하기 3을 대입한 값하고 얘 대입한 값이 같다는 걸 이용해서 문제를 해결합시다. 이거지. 알겠지? 자, 식을 이렇게 세워놨으니까 대입할 수 있어요. 자, 여기다 대입하겠습니다. 자, 2배가 되시고요. 베타 더하기 3 빼기 알파가 됩니다. 여기 대입했어요. 또 마찬가지 베타 더하기 3 빼기 베타가 되면서 플러스 1 되겠지? 이렇게. 자, 그리고 여기 이제 gx 대입할게요. 자, 똑같이 g, 그죠?
베타 더하기 3을 대입하겠습니다. 자, 베타 더하기 3 빼기 알파의 제곱 플러스 1 되겠어요. 됐죠? 이제 요거 풀면 되는 거야. 요 1끼리 어때? 사라지면 되겠고요. 자, 그랬을 때 정리를 해볼 건데요. 베타끼리 사라지니까 여기는 3만 남았어. 그럼 3이랑 그냥 곱할 수 있지. 그러면 곱하면 얼마? 6이 될 수 있고요. 베타 더하기 3 빼기 알파가 되면서 여기는 뭐가 있냐면 베타 더하기 3 빼기 알파의 제곱이다 이거지. 자, 식을 잘 보세요. 모양이 똑같지? 넘길 수 있어. 그제? 그래서 베타 더하기 3 빼기 알파를 넘겨서 이렇게 묶어주면 마이너스 6이 나가되면서 0이 되는 거야. 그런데 베타 더하기 3은 그죠? 요 둘 빼올게요. 알파보다 크기 때문에 크기니까 절대는 0 될 수가 없겠지. 당연히 얘가 0 돼야 되겠죠? 여기에서 이제 우리가 뭐 해결할 수 있을 것 같아. 0 되는 값을 정리를 해보면 얼마? 넘기면 알파 더하기 3이다. 이렇게 나타낼 수가 있습니다. 됐죠? 자, 근데 이제 우리가 뭘 구할 거냐면 얘랑 더한 게 10이다. 그걸 이용해서 이제 문제 해결해주면 게임 끝나는 거예요. 자, 해볼게요. 자, 우리가 이 차함수라는 게 뭐야? 대칭축이 있잖아. 그지? 그 요 둘의 대칭축이 얼마지? 알파 플러스 베타죠? 2분의. 마찬가지. 그러면 똑같아. 같은 거니까 이거의 평균, 이거의 중점도 얘가 돼야 되겠지? 그래서 이 둘의 중점을 얘다 이용해서 풀어볼게요. 자, 2분의 이 둘의 중점은 x2 플러스 베타 더하기 3인데 그 값이 2분의 알파 더하기 베타. 그럼 같이 없애버리면 x2라는 값은 알파 빼기 3이다. 이렇게 표현할 수 있겠죠? 그래서 우리 여기다가 얼마 대입하냐면 알파 빼기 3 이렇게 대입할 수 있어요. 그지? 마찬가지 이제 x1 걸 차례인데 x1과 또 이거의 가운데 누가 있다? 알파 있단 말이야. 그 이 둘의 평균이야 이거는. 그죠? 그래서 2분의 x1 더하기 베타 더하기 3을 평균 구했을 때 그 값은 알파가 돼야 되겠지. 그래서 x1 더하기 베타 더하기 3은 2알파가 되니까 x1 값은 2알파 빼기 베타 빼기 3이다 라는 걸 알 수가 있어요. 여기다 얼마 대입하냐면 여기다 2알파 빼기 베타 빼기 3이다 이렇게 할 수 있겠죠. 좀 다 지울게 지워보라니까. 하여튼 이런 식으로 표현할 수가 있습니다. 자, 우린 그래서 여기에서 이제 해결해 볼 건데, 자, 베타끼리 사라지고요. 자, 2알파랑 알파 더하면 3알파가 되겠고요. 얘 사라지면 넘어가서 얘는 15가 되겠지. 그럼 알파 값이 얼마야? 그죠? 5가 나올 수 있어요. 자, 알파가 5가 나왔기 때문에, 자, 아까 전에 베타, 그죠? 베타 어디 있어? 지웠나? 자, 베타는 알파 더하기 3이었잖아, 그지? 그래서 대입을 하면 베타 얼마야? 얘는 8 되겠죠. 이해할 수 있겠지? 그리고 여기 베타에다가 8 대입하면 요 값은 11 되는 거야. 11. 그죠? 그러면 11 대입한 거랑 11 대입한 그 y값이 k라는 거잖아. 그지? 대입하면 되겠지? 우리가 지금 x가 얼마 나왔냐면 5 나왔으니까 대입을 하면 x-5의 제곱은 1이니까 그죠? 더하기 1이니까 여기다가 11 대입할게요. 자, 11 대입하겠습니다. 그래서 11 대입했더니 11 얼마야? 6제곱 36 37이죠. 그 y값이 바로 k라는 거야. 그지? 이게 바로 k가 되는 거야. 그래서 k값이 얼마야? 자, k값은 37이다. 이렇게 하면 되겠지? 자, 그래서 물어본 게 알파 더하기 베타 더 k값을 물어봤기 때문에 자, 결국 5 더하기 8 더하기 37 이렇게 해서 값을 구해보면 13. 답은 50이 되겠죠? 이렇게 해서 값을 구해봤습니다. 문제 30번 문제는 여러분들이 이차함수 그림을 좀 친숙하게 많이 봤을 때 문제를 해결할 수 있는 문제예요. 오늘 시험 보느라 고생들 많으셨고요. 자, 다음 선생님이 이제 좀 더 이제 편집도 하고 더 예쁘게 해서 다시 강의 올려놓겠습니다. 오늘은 일단 이렇게 여기까지 수업하고 다음 시간에 만나요. 이제 내신 대비할 시간이죠. 내신 대비에 집중하시길 바랍니다. 그때 만나요. 안녕.